অন্যান্য নবী রসুল অকলরও মেরাজ অইছে, কেউরর মাছর পেটো অইছে, কেউরর পাহাড়র উপরে অইছে। বিভিন্ন ঘটনা প্রবাহর মাধ্যমে নবী অকলর মেরাজ অইছে। কেবলমাত্র আমরার নবী আকা ও মওলা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজ অইছে, আরশে আজিমও মেরাজ অইছে। এবং এই মেরাজর রাত্রিতে দুইটা ঘটনা, একটা অইলো ইসরা, একটা অইলো গিয়া মেরাজ। سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. প্রথম যাত্রাটা আছিল মসজিদুল হারাম থাকি মসজিদে আকসা পর্যন্ত, বায়তুল্লাহ থাকি শাম, বায়তুল মকদিস পর্যন্ত, যেটা বর্তমানে ফিলিস্তিন। কউক্কা, বর্তমানে ফিলিস্তিন। আমি গত পরশু দিন সংসদো কইছি ও কথা যে আমরার দেশর শিক্ষা ব্যবস্থার যে ষড়যন্ত্র, যেটা বাইচ্চাইন্তর আতো বই দেওয়া অইছে, ফিলিস্তিনর নামরে মিটাইয়া ইসরায়েলর ম্যাপ দি দেওয়া অইছে। অথচ ইসরায়েল কুনু দেশ নায়, মূল দেশটা অইলো গি ফিলিস্তিন। ফিলিস্তিনরে জবরদখল করি একটা অংশ নিয়া ইসরায়েল সৃষ্টি অইছে আইজ থাকি 47 বছর আগে। তো মূল দেশর নাম কিতা? যাই হোক, ইটা নিয়া খুব অ্যাকশন আরম্ভ অইছে এখন, আলহামদুলিল্লাহ। মাথায় কাম অর। আচ্ছা, তো এই এত দূরর রাস্তা, ইটা অবিশ্বাস্য আছিল, যেখানে আল্লায় কুনু সূরার শুরুতে সুবহান শব্দ ব্যবহার করছইন না। আল্লায় ই সূরাটা শুরু করছইন سبحان الذي أسرى بعبده। আমরা সুবহানাল্লাহ, সুবহানাল্লাহ কই না নি? কেউ সুবহানাল্লাহ, সুবহানাল্লাহ কইন। আসলে শব্দটা অইলো গিয়া সুবহানাল্লাহ। কউক্কা সবে সুবহানাল্লাহ। এর অর্থ কিতা? আল্লাহ পাক জাত। পাক কইতে বদন পাক, কাপড়া পাকর পাক নায়। পাক অইলো অক্ষমতা থাকি মুক্ত। কউক্কা সুবহানাল্লাহ। যান কুনু অক্ষমতা নাই, যান কুনু সীমাবদ্ধতা নাই, যান কাদিরে মতলক, সব কিছুর উপরে ক্ষমতাবান। সুবহানাল্লাহি ওয়া বিহামদিহি। সুবহানাল্লাহ পড়ইন যেন, একবার পড়িলে 1000 নেকি, হাদিস শরীফো আছে। আর আরো হাদিসো আছে, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চাচাতো বোন উম্মে হানি, হযরত আলী রাদিয়াল্লাহু আনহুর বোন, তাইন বৃদ্ধ অবস্থায় আল্লাহর নবীর কাছে আরজ করছিলা, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, আমার বয়স অইগেছে, মাজুরিয়ত আইছে, আমারে কম হেরানির সংক্ষেপ কুনু আমল বাতাই দেউক্কা, যেগুর মাঝে আমি ফজিলত পাই। তখন আল্লাহর নবী ফরমাইছিলা যে, তুমি 100 বার সুবহানাল্লাহ পড়িও, 100 বার আলহামদুলিল্লাহ পড়িও, 100 বার লা ইলাহা ইল্লাল্লাহ পড়িও, 100 বার আল্লাহু আকবার পড়িও। আল্লাহর নবী ফজিলত বাতাইছিলা। চাইর তসবির চাইরটা ফজিলত বাতাইছিলা। তো সুবহান দি আল্লায় শুরু করছইন যে তুমাদের যত কানাঘুষা আছে, যত হিসাব নিকাশ আছে, এক মাসর পথ। বায়তুল্লাহ থাকিয়া বায়তুল মুকদিস পর্যন্ত কত দিনর পথ? এখানে কমপক্ষে এক মাসর পথ। উট চালাইয়া গেলে এক মাস লাগে, মাঝে মাঝে দম লওয়া লাগবো না নি, রেস্ট লাগবো। এক রাইতকুর ভিতরে যে আল্লায় ই সফর করাইলা, ইটা লইয়া খুব কানাঘুষা আছে। আল্লায় ইটার জবাবে তান এমন এক নাম ব্যবহার করছইন, সুবহান নাম ব্যবহার করছইন। سبحان الذي أسرى بعبده। আল্লায় কইন যে আমার বন্দারে আমি নিজে থাকিয়া আমি সফর করাইছি। সুতরাং ইনো আর কুনু প্রশ্ন নাই, ইখানো আর কুনু তুমার গবেষণা বা চিন্তাবিদ অকলর কুনু চিন্তার সুযোগ নাই। আল্লায় কইন যে আমি আমার বান্দারে ই সফর করাইছি। ইখানো তফসিরো বহুত কিছু আছে, যে তে জিবরিলে আমিন আইলা কেনে, আল্লায় তো ফরমাইতরা যে আমি আমার বন্দারে করাইছি। ইটা লম্বা বিশ্লেষণ আছে। আজকের রাইত, এই শবে মেরাজর রাইত, 27 রজব দিবাগত রাইত, ইটা নিয়া বহুত ইখতিলাফ আছে। আছে না নি ইখতিলাফ? এমনকি এমনও ইখতিলাফ আছে যে এই মেরাজটা সশরীরে অইছিল না স্বপ্নযোগে অইছিল, ইটা ইখতিলাফ আছে। খাবর মাঝে অইছে নি না বাস্তবে অইছে, ইটা লইয়াও মতানৈক্য আছে। আপনারার খেয়াল কিতা, খাবে অইছিল নি না বাস্তবে অইছিল? আফসোসর বিষয়, জ্ঞানপাপী মানুষর অভাব নাই, যারা ই রাত্রিরে অনেক হালকা করি দেখার চেষ্টা করে। ই রাত্রি একটা গবেষণার রাইত, আল্লারে চিনার বুঝার একটা রাইত। এক মেরাজ শরীফর ঘটনা দিয়া আল্লাহ রব্বুল ইজ্জতর বড়ত্ব, আল্লাহর যে কুদরত, ইটা বুঝতে কোনো অসুবিধা নাই। কেনে বুলতে আল্লাহ রব্বুল ইজ্জতে তান হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এক রাত্রির মধ্যে এক মাসর পথ শুধু নিছইন না, ওখান থাকি সিদরাতুল মুনতাহা আর ওখান থাকি আরশে আজিম পর্যন্ত সফর করাইছে। ইটা কার পক্ষে সম্ভব বুলতে সুবহানর পক্ষে সম্ভব। কউক্কা সুবহানাল্লাহ। যাইন সুবহান, তান লাগি ইটা সম্ভব। এই ধরনের অনেক মতানৈক্য থাকবো, যারা খাব খেয়ালে কইন, তারারে প্রশ্ন করইন যান যে খাব যদি কোনো মানুষে দেখে, খাবর কোনো সত্যায়ন লাগে না, লাগে নি? একজনে যদি খাব দেখিয়া মসজিদর ইমাম সাবরে কইন যে, "ইমাম সাব, খাবে দেখছি আমি আল্লাহর লগে দেখা করিলিছি", তে খাব তো খাব না নি, কউক্কা। যদি খাবে দেখিয়া কইন যে, "আমি খাবে দেখছি, আমি অউ ঘটনা করতাম", খাব ইটা তান উপরে দায়িত্ব বর্তাইবো নি কুনটা? খাব তো খাব। যদি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ই সফর খাবও অইতো, তে ইটা নিয়া যে কয়েক মাস কাফির অকলর মাঝে ই মাথা ঘামানির কোনো প্রয়োজন আছিল নি সাহাবা অকল? আর আবু বকর সিদ্দিক, সিদ্দিক উপাধি পাওয়ার কোনো প্রয়োজন আছিল নি এখানো? তাইলে এই বিষয়টা খাব আছিল না, ইটা আছিল সশরীরে, জাগ্রত অবস্থায়। কউক্কা সুবহানাল্লাহ।